오셔가지고 맨 처음에 보셨던 거는 이제 가성비 드론 좀 싼 거. 근데 사장님은 이미 비행하신 지 오래되셨잖아요. 그래서 좀 좋은 걸로 원하셨잖아. 그래서 이걸 가져가신 거지. 사장님 이거 운영해 보시니까 좀 어때요? 괜찮아. 지금 2년 차잖아요. 2년 썼지. 2년 썼죠. 사장님 대단하세요. 네. 한 번도 안 들어오신 것 같은데. 나한 번도 안 받았지. 그러니까 한 번도 안 받고 어떻게 잘하셨네. 아, 뭐 하나 사소하게 뭐 프로펠러? 아 그거는 가격이 하나 살짝 쳐가지고 예. 끄트머리 탁해져가지고 갈았지 집에서. 아, 집에서 가신 거고 직접.